식감 좋은 영어 학습 아상영어다. 오늘은 34번을 보도록 하겠다. 있다. 유명한 스페인의 속담이 있다. 말해주는 속담. 우리 신체에 있는 배야. 배가 지배한다. 정신을. 근데 이 지문은 좀 외워두도록 해. 이것은 이다. 임상적으로 입증된 사실이다. 음식은 이다. 원래 마음을 통제하는 약이다. 할 때마다 우리가 먹을 때마다 우리는 폭격을 한다. 우리의 뇌를 무엇으로? 향연. 화학물질의 향연으로. 그리고 한다. 촉발시킨다. 폭발적인 호르몬의 연쇄 반응을. 근데 이 호르몬의 연쇄 반응이 무엇이냐? 직접적으로 영향을 주는 반응. 방식에, 우리가 생각하는 방식에 직접적으로 영향을 주는 연쇄 반응. 셀 수 없는 연구들이니까 무수히 많은 연구들이 보여왔다. 대절 전체를 긍정적인 감정의 상태에 유발된 좋은 식사에 의해 유발된 긍정적인 감정의 상태는 강화시켜준다. 우리의 수용성을 뭔가 받아들이려고 하는 것. To be persuaded니까 설득당할 수용성을 강화시켜준대. 그래서 이거는 여기서부터 여기까지지. 그래서 좋은 식사에 의해 유발되는 긍정적인 감정의 상태는 촉발시킨다. 본능적인 욕구를 그래서 보답하려고 하는 그 공급자에게, 그 제공자, 좋은 식사를 제공하려고 하는 사람에게 보답하려는 본능적인 욕구를 촉발시켜, 유발해. 이것이 바로 이유다. This is why. 첫 번째 이유. 그 경영진들이, 간부들이 규칙적으로 결합을 시켜 그 사업의 모임을 식사와 함께. 그다음 두 번째 이유다. 로비스트들이 요청을 해 정치가들을 참석하도록 리셉션, 점심 식사 그리고 저녁 만찬에, 저녁 식사에. 그리고 세 번째 이유. 주요한 어떤 국가의 행사들이 거의 항상 포함을 시켜 아주 인상적인 연회를 포함시키는 이유가 된대. 그래서 처칠은 부른다. 이것을 무엇이라고? 이 단어는 좀 외워줘야 되겠어. 식사 외교라고. 그리고 사회학자들은 입증해왔다, 또는 확인했다, 해왔다. 대절 전체를 이러한 원칙이, 이러한 원리가 이다. 강력한 동기부여물이라는 것, 무엇을 가로지는 모든 인간의 문화권을 가로질러서니까 모든 인간 사회에서, 인간 문화권에서